우리 뭐해? 동행 안 일대일, 잡히는 일대일. 준비 안 해야지? 2대1 야 우리 1대1? 경쟁 잡으면 안 돼? 아니 좀 조용히 하고 해. 1대1? 야너 이거 같지 않냐? 센데? 당연히 내가 이기지. 야, 두 명이서 나 아이. 싸대면 절대 이기지. 준비했으면 바로 갈릴 것 같은데. 근데 내가 준비스를 못해서. 인스타 뭐 쓰? 한다. 아, 해. 아, 준비해볼까? 재밌을 것 같아. 납작해졌군. 아야. 뭐하냐, 넌? 맞췄노. 나 에임 연습 최근에 좀 네. 했거든. 보이지 않는 것을 아머. 어? 왜 가짜지? 이상한데? 야, 네가 그렇게 에임이 늘었다고? 야, 야. 경쟁적인 에임 늘었어? 원래 그런 에임으로 알고 있었는데. 에임 개 그런 좋았는데. 에임이 뭔데 대체? 아니 성이가 어디야? 성이가 안 보이는데? 표를 남겨주지. 어디가 어딘지 거기 모르겠는데. 성익이 내 뒤에 그림자에 숨어 있어. 역시, 눈피는 어려워. 아니 뭔 눈빛 어려워요. 내가 잘 맞춘 거라고 해 그냥. 그러니까 잘 너무 잘 맞춘 거라고? 맞췄어. 잘 맞춘 도무지 거지. 이해가 가지 않는데? 야, 준비 재밌어? 진짜 재밌지. 아니 그 에임이면은 다이아는 강겠네. 야, 나 첫 배치. 경쟁전이나 돌려. 아니 나 첫 배치 보면 솔직히 그거야. 나 마스터 나와. 실전에 약하다 이런 거구만. 오케이, 체크. 아니 실전에 약하다가 아니야. 뭐야 이거 올라와지네? 보이지 않는 뭐 여기? 이거 아니지? 야 잡았어. 야, 너무 어려워. 것 같나? 야 그러면 딱대 너네. 야, 쟤왜 7렙이냐? 너 핵 맞지? 핵인 거 같은데. 같은 7렙 보면 딱 핵 같은데. 콜탑이 아닌가? 잘하는 건가? 야 그 웃기지 뭐야, 아니라고. 문쟁인가? 어? 뭔 문쟁이야? 그 잘하잖아, 오버치. 막 핵 같잖아, 막. 그런 거 막, 막, 내 연습한. 너 안산적 역수야? 왜 이렇게 좋아? 야 문쟁이는 옵치 저번 지 오래고 학살은 그냥 겐지하는 큐버만 이건데 뭔 핵소리를 들어. 둘 다 핵소리는 못 그냥 들었어. 넣을 오 잡았어. 자, 귀여운 다시 해볼까? 야 에임 그렇다며. 아 준피 앞에서는 당연히. 기다리시. 좋아 에임 좋아. 아니 같은데. 아니 성이가 너 어디 갔냐고 혼자. 너왜 걸린지 모르겠어. 에임 있다 우리 경쟁이다 돌리자니까. 아니 경쟁이고 뭐고 지금 좀 기다려봐. 내 누구 기다리는데 지윤솔 기다리니? 야 여기 있어. 우리 킬링 보스. 형이가 여기 2층에 있어. 나풀좀 채운다. 아닌데 어떻게 네가 6발 만에 날 죽여? 그런 네가 아니야. 너 핵 변했어? 맞지? 우리 생각나는데? 성희가 너 자꾸 어디가 있어? 여기 있는데. 진짜 엄청 딸 피었는데 그걸 못 잡냐? 난 준비 처음인데. 아니야. 딸피야 딸. 붙었어. 오케이, 내가 에임으로 죽여줄게. 오케이 나도 이겨줄게. 야 이제 내가 진짜 바로 합동작전 가자. 달릴 것 같은데. 알란짓 하는 거야. 볼카라고? 내 핵인 줄 알았어. 딸핀데. 응급처치 완료. 그 붙을까? 나쁜 놈아.